감기에 걸리고 나서 오한이나 콧물 등은 없어졌는데 기침은 계속 나와요. 어떨 때는 한 달이고 두 달이고 계속 나오는데 왜 그런 거예요? 예, 주위에 보면은 감기에 걸린 후 감기 증상은 다 없어졌는데 기침만 남아서 그 기침 때문에 고생하는 사람들이 굉장히 많이 있습니다. 그런데 이 기침은 감기 걸렸을 때의 기침하고는 좀 달라서 목이 조금만 자극을 받아도 발작적으로 기침을 하면서 멈추지를 않아요. 특히 잠을 자려고 누우면 더욱 기침이 심하게 나와서 잠을 잘 수가 없다고 하는 사람도 많이 있습니다. 가래는 많지 않지만은 폐 속 깊은 곳에서 끈적끈적한 가래가 잘 나오지 않기 때문에 이러한 가래를 뱉기 위해서 온몸에 힘을 주어 기침을 하다 보니 가슴도 따갑고 숨도 차고 배도 아프고 눈도 아프고 머리도 아프고 호흡이 곤란하기까지도 합니다. 그래서 사람들이 진해제, 거담제, 소염제, 항생제 이런 약들을 쓰지만 잘 낫지를 않고 시간이 지나면 천식, 기관지염, 폐쇄성 폐질환 등 심각한 질환으로 발전하기도 합니다. 그러면 어떻게 치료해야 되나요? 이러한 기침은 단순히 이러한 약을 써서는 치료하기가 상당히 힘듭니다. 이것은 신장과 폐의 진액이 부족해서 염증과 가래가 생기고 이로 인해서 기침이 나오는 것이기 때문에 약해진 신장을 도와주지 않으면 치료가 상당히 어렵습니다. 즉, 신장과 폐의 진액을 보충해 주면서 염증과 가래 그리고 열을 없애주는 한약을 먹으면 치료될 수 있습니다. 한의원에 가시면 한의사들이 이러한 약을 환자들의 몸 상태에 맞게끔 처방을 할 것입니다. 저희 한의원에서도 이러한 방법으로 처방을 하기도 하고 또 아주 심한 환자들은 3초 조절 약침, 즉 오장육부의 기능을 회복시키고 조절하는 약침으로 치료를 하고 있습니다. 먼저 시중에 많이 알려져 있죠. 무조총을 만들어서 먹는다. 이런 방법이 있고요. 또 무를 갈아서 즙을 내어 마시는 이러한 방법도 있고요. 또 은행알을 아침 저녁으로 10알 내지 20알을 볶아서 먹는 이러한 방법도 있고요. 호두를 찧어서 기름을 짜서 먹는 이러한 방법도 있고요. 콩나물을 조청에 넣어서 따뜻한 곳에 되면 물이 생기는데 이 물을 마시는 이러한 방법도 있고요. 또 배, 은행, 살구시, 그리고 한약재인 폐모, 그리고 설탕이나 꿀을 같이 넣어서 이것을 달여서 먹는 이러한 방법도 있습니다. 자, 이제 감기 후 기침으로 고생하지 마십시오. 여러분, 한의학을 사랑하십시오. 그러면 여러분의 건강에 많은 도움이 될 것입니다. 구독, 좋아요, 감사합니다.